ఇది ఒక వ్యసనం. ఎవరైనా సరే దీనికి ట్యాక్స్ కట్టవలసిందే. ఈ కోడిని ప్రేమించేవాడు ఎవడైనా సరే 5 ఎకరాలు అమ్మాడా, 10 ఎకరాలు అమ్మాడా, లేకపోతే సైట్ అమ్మాడా అన్నీ చేయాల్సిందే తప్ప ఇది లాభసాటి వ్యవసాయం వ్యాపారం లాంటిది కాదండి. ఇది ప్యాషన్ ప్రపంచం అయిపోయింది. డబ్బు ఎక్కువ పెరిగింది. పూర్వం ఇలాంటి వినోదం కిళ్ళీకో లేకపోతే 100 రూపాయలకో 10 రూపాయలకో వేసుకునే వాళ్ళు, కానీ వాళ్ళ లక్షల్లోకి వెళ్ళిపోయింది. యువత దయచేసి ఈ మార్గంలోకి రాకుండా ఒక 2 రోజులో పండగ 3 రోజుల్లో సరదా చేసుకోవాలి తప్ప ఇది మంచి ఫీల్డ్ కాదని నా అభిప్రాయం.